কিতা রে? জি স্যার। আইজ দেখি গাড়ি উড়িয়ে করতায় না, কিতা ব্যাপার? আজকে মনে হয় তারা বুঝিলিছইন স্যার, এর লাগি তো একটা গাড়ি আর না, নাইলে কিতা বা? কতটা গাড়ি আয়। কুফা লাগি গেছে মনে হয় স্যার। কিতা বেদিশা লাগানো ভাই তাহলে? স্যার। ওবা দেখো গাড়ি উড়িয়ে করতায় নি, খালি ডিউটি করতায়, ডিউটির কোনো নাম নাই। দেখো। স্যার, ও তো ওখানে গাড়ি একটা আছে, স্যার। ওই, গাড়ি ওটা সিগন্যাল দে, দেখ। এ ভাই, গাড়ি থেকে নামো, স্যারের সাথে কথা বলো। গাড়ির লাইসেন্স আছে? আছে। কাগজ আছে? আছে। লাইসেন্স দাও, কাগজ দাও। অনউক্কা লাইসেন্স, কাগজ আছে গাড়িত। এ কে? ই আমার বউ। ই যে তোমার বউ, প্রমাণ কিতা? স্যার, 100 মানুষ লগে লইয়া গিয়া, দস্তখত দিয়া, 100 মানুষ সাক্ষী রাখিয়া বিয়া কইরা বউ লইয়া আইছি। এ বেটা, 100 মানুষর লগে কিতা আমি আছলাম নি? এর লাগি আমার প্রমাণ লাগবো, প্রমাণ দেখানি লাগবো। স্যার, প্রমাণ তো আর কাবিন, কাবিন তো বাড়িত, কাবিন কিতা আমি লগে লইয়া আরতাম নি অখন? বউ লগে আনতে ইখান বুঝস, কাবিন লগে আনতে ইখান বুঝস না নি? স্যার, আমার গেছে লাগের ই বেটা অন্য কেউর বউ লইয়া ঘুরের। স্যার, বেটা যে কুসুর মুসুর করের, আমার গেছেও সন্দেহ লাগের। তে আমার সন্দেহ করা ঠিক আছে। স্যার, আমরা ই জাতর মানুষ নায়, আমি ভদ্র ফ্যামিলির ভদ্র সন্তান। আপনে যেটা সন্দেহ কররা, ইটা সন্দেহ ঠিক নায়। তাতে তাও কইতো নায়, প্রমাণ দেখাও, বউ লইয়া যাও। স্যার, একটু তো ভাই যাউক্কা। কুনু হালতে যদি আপনে প্রমাণ করতে পারইন ই বউ আমার নায়, তাইলে আমি ওলা খুশি অইমু। আপনে যেলা খুশি অইন, ওলা আপনারেও ওলা খুশি করমু। এ কিতা রে? কিতা কস? ইতা কিতা কস? ইয়া আল্লাহ স্যার, বউত দিন ধরি চেষ্টা কররাম অউ বেটিগুতারে লগ ছাড়াইতাম আমার, কিন্তু লগ ছাড়াইতে পাররাম না স্যার। আপনে অউ কামটা আইজকে আমার উপকারটা করিয়া দেউক্কা, অউ বেটিগুতারে আমার লগ থাকি ছাড়াইবার। স্যার, আমার মনে অয় ইখানো কুনু জটিল কাহিনী আছে। স্যার, আপনারে যদি কাহিনী কওয়া যায়, তে 7 দিনও মনে কয় শেষ অইতো না স্যার, ই কাহিনী। এ বেটা, ইতা তো তোর কাহিনী অইনি, কাহিনী অইলে হুনার আমরার সময় নাই, আমরা অখন ডিউটিত আইছি। স্যার, মানুষটা মনে অয় খুব নির্যাতিত আছে, একটু কাহিনী হুনিলাই। হুনিলিতাম নি? জি স্যার। এ ক, তোর কাহিনী কিতা ক? স্যার, এই মহিলাটারে বিয়া করার আগে আমার গাড়ি আছিল, বাড়ি আছিল, জাগা আছিল, সম্পদ আছিল, কিন্তু আইজ বিয়া করার পর থাকি আমার গাড়িও নাই, বাড়িও নাই। আইজ আমি রাস্তার ফকির। অউ কই যাইতো বইনর বাড়ি, অউ কই যাইতো বাপর বাড়ি, অউ কই আলামরাত, অউ কই আসান মার্কেট। আমি স্যার এমন জ্বালাত পড়ছি, আইজ আমি পরার গাড়ি ভাড়া দিয়া চালাইন লাগে। বুঝউক্কা আমি কুন পরিস্থিতির মাঝে আছি, কি জাত অত্যাচার করের আমারে। এ বেটা, আমরা কিতা কম নির্যাতনর মাঝে আছি নি? এর লাগি কিতা বউরে আমরা অস্বীকার কররাম নি? আমরা আমরার ডিউটি ঠিক মতোউ পালন কররাম। হুনো বা, আমরার স্যারে ম্যাডামরে খাবাইয়া, থালা বাসন ধইয়া, তারপরে ডিউটিত আইন। এ বন্ধ কর, এর লাগি তো তোর প্রমোশন অর না। ঘরর কথা বারা কওয়া লাগে নি? পৃথিবীর মাঝে 95% মানুষ নারী দ্বারা নির্যাতিত অয়। তারপরেও আমরা থানাত গিয়া নারীর পক্ষ লইয়া পুরুষর বিরুদ্ধে নারী নির্যাতনর মামলা লেখা লাগে। স্যার, চাইলে আপনে আমারে বাঁচাইতা পারলা অনে। আপনার লাগি আমি অনেক দোয়া করলাম অনে। ওই, তুমার কাম অখান আমি করিয়া আইতাম, বাদে মিডিয়া আইতো, আমার চাকরি লইয়া টানাটানি লাগতো। উঠ, গাড়িত উঠিয়া বউ লইয়া যা। আর ইলা বউ লইয়া বারইস না। আচ্ছা স্যার। আর ইলা বউ লইয়া বারইও না। জি, আচ্ছা। যাইরাম গি স্যার। কিতা রে? স্যার। আর দেখি গাড়ি উড়িয়ে কটা না, কিতা ব্যাপার? স্যার। কিতা অইছে? যেতা গাড়ির কাগজ নাই, হেমলেট নাই, তারা অউ মুড়া থাকি ঘুরিয়া যায়গি। ই কিতা কস? এরা বুঝিলিছে না কিতা আমরা অখানো? জি স্যার, মনে অয় বুঝিলিছে। চলো, চলো, মুড়াত যাই, মুড়াত গিয়া দেখি। ও স্যার, সকালে কই গাড়ি একটা ঘুরিয়া যার গি। জলদি আউক্কা, জলদি আউক্কা। এই, গাড়ি থাকি নামো। লাইসেন্স আছে? জি স্যার। লাইসেন্স বার কর। হেমলেট কই? স্যার, আমার বাড়ি অখানো আর দোকান অখানো। অন থাকি অনো যাইতে স্যার হেলমেট লাগে নি? অউ যে তুই হেমলেট ছাড়া গাড়ি লইয়া বারইলে, তোর সামনে গরু একটা পড়লো, তুই হার্ড ব্রেক মারলে, মারিয়া পড়ি গেলে, পড়লে তোর মাথা ফাটলো না নি? জি স্যার। অউ তোর মাথা বাঁচানির কারণে তোর উপরে 1000 টেকা fine. Sir, fine না কইয়া ডাইরেক্ট কইলাউক্কা ঘুষ দিলাইতাম, আমি দিলাইমু। স্যার, ই বেটা তুমার ইজ্জত হামলা করছে, বেটা ঘুষখোর। মাত যখন লাগাই দিছস, তে গাড়ির কাগজ দেখা, সবটা দেখা। স্যার, আমার তো ড্রাইভিং লাইসেন্স আছে, গাড়ির তো কাগজ নাই। তাইলে তো ইটা চুরির গাড়ি, চুরি করিয়া লইয়া আইছস। স্যার, আমার কাছে মনে অয় ইটা চুরির গাড়ি অইতো পারে। স্যার, ইখান চুরির গাড়ি নায়, ইখান বিয়ার সময় আমার শ্বশুর বাড়ি থাকি দিছইন। বিয়াত যখন গাড়ি দিছইন, লগে কিতা কাগজ দিছইন না নি? জি না, কাগজ তো দিছইন না, লগে বউ দিছইন। তুই আমারে অতা হিকানি লাগবো নি বেটা? বউ লগে ফার্নিচার দেইন, গাড়ির লগে কাগজ দেইন। স্যার, গাড়ির কাগজ তো দিছইন না, পরে আমি আর শরমে গরমে কুচ্ছিও না, আমি অলাউ চালাইরাম গাড়ি। অন তোরে ইলা ছাড়া অইতো নায়, মাত যখন লাম্বা করিলিছস, তোর শ্বশুররে ফোন লাগা, ক কাগজ লইয়া আইতা। সালাম আলাইকুম শ্বশুর আব্বা। অউ যে বিয়ার সময় যে বাইক দিছলা, কাগজ তো দিলা না, এখন তো পুলিশে আটকাইলিছে। কাগজ লইয়া তাড়াতাড়ি আউক্কা। আপনে যদি কাগজ লইয়া আইন না, তে তারা গাড়ি ছাড়িয়া দিতো নায়, আমারেও আটকাইলিছে। আচ্ছা, দামান বেটা, তুমি যেখানো আছো অখানো থাকো, আমি আইরাম গাড়ির কাগজ লইয়া। ইয়া আল্লাহ, অখন তো খুব বিপদর মাঝে পড়ছি। টেকা পয়সা দিয়া কিছু দামানরে ছুটাইতে অইবো, গাড়ি ছুটাইতে অইবো। ইস, বিয়ার সময় কম দামে মোটরসাইকেল পাইয়া দিলাইছলাম দামানরে। অখন দামানরে পুলিশে আটকাইলিছে। কি বিপদো পড়লাম, গাড়ির কাগজ নাই, অখন যে কই থাকি কাগজ মিলাইতাম। বউর লগে ফার্নিচার দেওয়া লাগে, ইখান বুঝইন, কিন্তু গাড়ির লগে কাগজ দেওয়া লাগে, ইখান বুঝইন না নি তোর হউরে? কিতা অইছে রে বা, কিতা অইছে? স্যার, কিতা অইছে সমস্যা? আপনে নি তার হউর? জি। স্যার, বউক্কা। টেকা 5000 নেওগি। আর দামান্দরে আমার বিরোধ করিও না, দামান্দরে আর গাড়িখানতা ছাড়ি দেও। এ, কিতা রে? জি স্যার। ইখানো মনে কয় কুনু খেল আছে। চাইলাম 1000, বুড়ায় কয় দিতো 5000। স্যার, মুরগা ফাঁসি গেছে। আমার মনে অয় ইনো কুনু খেল আছে, স্যার। স্যার, বালা ঠিকে তদন্ত করউক্কা, ইনো কুন্তা পাইবা। এই, অইতো নায়, অইতো নায়। গাড়ি অখান স্টার্ট দে, অখান থানাত লইয়া দিতাম, আমারও ইখানো সন্দেহ লাগের। স্যার, 15,000 টেকা দিলে এমনে, তবে গাড়িখান তার দামানগুতারে ছাড়ি দেও, আমারে আর শরমটা দিও না। কিতা বে, কিতা সমস্যা? খালি দেখি বাড়ইন। ইতা অইতো নায়, ইতা অইতো নায়। স্যার, 20,000 টেকা দিলে এমনে, তবে গাড়িখান তার দামানগুতারে ছাড়ি দেও। ইতা অইতো নায়, ইতা অইতো নায়। 50,000 টেকা দিতে অইবো, তেউ ছাড়িয়া দেওয়া অইবো। স্যার, অত টেকা আমার নাই, 30,000 টেকা দিলে এমনে, তবে দামানরে গাড়িখানতা ছাড়ি দেও। গাড়ি ছাড়মু, কিন্তু আমারে আসল কথা কইতে অইবো, ইখানো কিতা সমস্যা? স্যার, বিয়ার সময় আমার ফুরির কম টেকা চুরির মোটরসাইকেল পাইয়া অখান লইয়া দিলাইছলাম, অউ সমস্যা, আর কুন্তা নায়। চুরির মোটরসাইকেল দামানরে দেওয়ার কারণে মোটরসাইকেল জব্দ করা অইলো আর তুমার দামানরে গ্রেফতার করা অইলো। এই, চলো, থানাত চলো, অখান লইয়া থানাত চলো। চুরির মোটরসাইকেল চালানির কারণে তুমারে গ্রেফতার করা অইলো, অখন তুমারে থানাত নেওয়া অইবো। স্যার, চুরির মোটরসাইকেল চালানির দায় যদি আমারে গ্রেফতার করইন, তাইলে তো আমার বিয়ার সময় তাইনর ফুরিরে চুরির নেকলেস একটা কিনিয়া দিছলাম, অখন তো তাইনর ফুরি একটা ব্যবহার করের, তাইলে তো তাইনর ফুরিরেও ধরিয়া নিতা। ও স্যার, ই তো দেখরাম চুরে চুরে আলি, আর এক চুরে বিয়া করে আর চুরর আলি। হাছা কইছস। ই তো দেখরাম তুমরা দুইওজন চুর, দুইওজন চুর। তুমি কিতা মনো করছো? তুমি মনো করছো নি তুমি খুব ভালা মানুষর ফুয়ার গেছে তুমার ফুড়ি বিয়া দিছো? আরে, তুই কিতা মনো করছস? তুই মনো করছস নি তুই খুব ভালা মানুষর ফুড়ি বিয়া করছস? তুমরা দুইওটা চুর, দুইওটারে থানাত নেওয়া লাগবো। ভালা মানুষর লগে সম্পর্ক করতে অইলে নিজে আগে ভালা অওয়া লাগবো। ভালা মানুষর ছায়ার তলে যাইতে অইবো, তখন ভালা অইবো। ইখান জানিয়া রাখিও, সৎ সঙ্গে স্বর্গে বাস, অসৎ সঙ্গে সর্বনাশ। ওই, তুই গাড়ি স্টার্ট দে, আর এরা দুইজনরে গাড়িত তুল, গাড়ি তুলিয়া থানাত চলো, থানাত নিতে অইবো। চলো।